బంగాళాఖాతంలో ఏర్పడిన నివార్ సైక్లోన్ ఉగ్ర రూపం దాల్చుతోంది. మరికొన్ని గంటల్లో అది అతి తీవ్ర తుఫాన్గా మారే ప్రమాదం ఉంది. నివార్ ప్రభావం కారణంగా తెలంగాణ, ఆంధ్రప్రదేశ్, తమిళనాడు, పుడ్డుచేరి ప్రాంతాల్లో 2 రోజుల పాటు మోస్తారు నుంచి భారీ వర్షాలు కురిసే అవకాశం ఉందని వాతావరణ శాఖ వెల్లడించింది. ఈ తుఫాన్ 25వ తేదీ అర్ధరాత్రి నుంచి 26వ తేదీ తెల్లవారుజాము ప్రాంతంలో కార్తైకల్, మామల్లపురం మీదుగా పుడ్డుచేరి, తమిళనాడు తీరాలను దాటనుంది. ఆ సమయంలో గంటకు 120 నుంచి 145 కిలోమీటర్ల వేగంతో గాలులు వీచే అవకాశం ఉంది. నివార్ కారణంగా హైదరాబాద్లో 2 రోజుల పాటు భారీ వర్షాలు కురిసే అవకాశం ఉందని ఐఎండీ తెలిపింది. హైదరాబాద్, రంగారెడ్డి, మేడ్చల్, మల్కాజ్గిరి జిల్లాలో ఆరెంజ్ అలర్ట్ ప్రకటించింది. ఈ నెల 27న ఉరుములు, మెరుపులతో కూడిన వర్షం పడే అవకాశం ఉందని హెచ్చరించింది. దక్షిణ, నైరుతి జిల్లాలపై నివార్ ప్రభావం ఎక్కువగా ఉండనుంది. తుఫాన్ నేపథ్యంలో జీహెచ్ఎంసీ విపత్తు నిర్వహణ విభాగం అప్రమత్తమైంది.